Kata pengarang rahimahullahu ta'ala, segala puji, yakni puji yang empat. Nah, muan kan sandasen, maikom wa, kan sandasen tang si, nah, rau ko ruju leo. Nah, kan sandasen tang si. Ah, bagi, nah, bagi, ai, ah, ai, ialah milik. Nah, man kư sing, man kư, sing thi pen kamma sit. Nah, bagi Allah. Nah, สำหรับ Allah นะมวลการสรรเสริญนั้นเป็นกรรมสิทธิ์สำหรับ Allah Allah yang memfardukan นะ sifat ให้ Allah yang memfardukan นะพี่น้องที่กำลังรับชมผ่าน Facebook Live นะฮะอย่าได้กดหัวใจกดอะไรมานะฮะเพราะว่าเมื่อกี้แฮงไปแล้วนะครับ iPhone ผมพี่น้องชมนะครับชมเฉยๆนะชมเฉยๆไปเลยแล้วก็หลังจากที่ไลฟ์สดเสร็จเนี่ยพี่น้องก็ค่อยไปกดเอานะฮะขอความร่วมมือนะครับเพราะว่าโทรศัพท์ผมมันแฮงไปแล้วเมื่อกี้นะฮะอันนี้เราเครื่องใหม่นะครับนี่ อัลลอฮ์ยังมาฟารดูกันอัลลอฮ์ผู้ซึ่งมาฟารดูกันทำให้ตกหนักทำให้เป็นฟารดูทำให้เป็นผู้ถึงบังคับนะทำให้เป็นภาคบังคับกับกันกับเสมบะยังกับการละหมาดนะอัลลอฮฺตะอาลาผู้ที่ทำให้เป็นฟัรฎูนะกับการละหมาดทำให้เป็นภาคบังคับทำให้เกิดการตกหนักนะกับการละหมาดเมื่อฟัรฎูกันเมื่อฟัรฎูทำให้ตกหนักอาตัสนะอาตัสนะตะลกที่เมื่อฟัรฎูทำให้ตกหนักอาตัสบนsegala hambonyo nah bon banda segala ni bon banda hambonyo bau ของพระองค์ hambonyo hambo Allah nyo นะครับ ya Allah hambonyo hambo Allah nah bau ของ Allah bau อัน bau ไหนล่ะที่ Allah Taala ให้การละหมาดนั้นตกหนักลงบนเขาน่ะ bau แบบไหน bau ไหน bau hamboยังมุมินนะซีฟัตนะซีฟัตในฮัมบอร์บ่าวยังมุมินนะผู้ซึ่งเป็นผู้ศรัทธาบ่าวผู้ซึ่งเป็นผู้ศรัทธาลากีลากีดันเปรัมปวนนะลากีลากีดันเปรัมปวนนะลากีลากีดันเปรัมปวนลากีลากีนั้นนะลากีลากีนั้นเป็นบาดัลให้มุมินนะบาดัลให้ยังมุมินผู้ศรัทธาไหนผู้ศรัทธายังไงลากีลากีผู้ศรัทธาที่เป็นผู้ชายด้านปรัมปวนและก็ผู้หญิงนะไม่ว่าจะเป็นผู้ชายหรือผู้หญิงนะอัลลอฮฺตะอาลาได้ทำให้ละหมาดนั้นตกหนักลงบนพวกเขาด้านดีจะดีกันนะด้านนะอัตบไปที่เมื่อฟัรดูกันด้านนะอัตบไปที่เมื่อฟัรดูกันDan dijadikan yakni dan menjadikan oleh Allah. Nah, le, nah dijadikan dia kan dia kepenai dan dijadikan dia kan sembahyang dia nak kepenai sembahyang nak rojok peti sembahyang dan dijadikan dia kan sembahyang dan atau peti, ah.Atau di mufardu. Nah. Yakni segala puji bagi Allah yang dijadikan dia, yakni yang menjadikan dia kan sembahyang. Dia nak kepihak sembahyang. Baiklah. Lemuankan sanda senat penkam masjid neng dia ke Allah. Pusing. Nah. Tam. Nah. Hai kekal lamat nan ne. Pen.นะตียังนะเป็นเสาหลักเป็นเสาเอกบากีอูกาโมนะให้กับศาสนาอัลลอฮฺตะอาลาได้ทำให้การละหมาดนั้นถือเป็นเสาหลักนะของศาสนายังเซเบนัตยังเซเบนัตซีฟัตให้อูกาโม
ศาสนาศาสนาไหนศาสนายังเสบนะศาสนาที่เที่ยงแท้นี้ยังเสบนะยังเบตุลอินีนะยังเบตุลอินีนะอัตบตับเซตยังเสบนะที่เที่ยงแท้ยังเบตุลก็คือที่ถูกต้องอีนีนี้dan dijadikan dia dan dijadikan dia le nah dijadikan nah dijadikan ถูก ทำให้ kan dia dia sembahyang dia นะครับ ไป หา sembahyang nah และ ถูก ทำ นะ กับ ละหมาดนั้นเนี่ย หมายถึงว่า การ ละหมาดนั้น ถูก ทำให้ li mo sembahyang ถูก ทำให้ เป็น 5 waktu ละหมาดยานี่ลีโมวัคตูสัมบะยังนะถูกทำให้เป็น5วัคตูของการละหมาดดีจะดีการถูกทำนะดีดาลัมนะดีดาลัมในลีโมวัคตูใน5เวลาให้เป็น5ละหมาดใน5เวลาเข้าใจไหมและละหมาดนั้นถูกทำให้เป็น5ละหมาดใน5เวลาดีดาลัมนะตะลกที่ดีจะดีกันทำไมเนี่ย kemudian kata faman hafadha alaiha bi itmami ruku'iha wa sujudiha wal qira'ati kanat lahu nuran wa li dhunubis saghairi kaffaratin ความหมายของภาษาอาหรับmaka mereka yang melihara atasnya dengan disempurnakan rukuknya dan sujudnya dan baca-bacaannya adalah sembahyang itu nur baginya maka tafrek dangan dangan mereka yang dangan mereka yang yakni barang siapa mereka dangan mereka pu yang ti yakni barang siapa dangan kerai ko tam yang memelihara yang memelihara seng ti raksa kai ko tam ti tam kan raksa atasnyo atasnyo atas solah atas sembahyang bon kan lamat dangnan kai ko tam ti tam kan raksa bon kan lamat ha wela niMemelihara raksa dengan disempurnakan raksa duai kap disempurnakan kan tham hai sombun kap ruku nyo kap kan ruku nyo nyo mereka kap kan ruku kong kau dengan disempurna dengan takluk thi memelihara macam mana kai ko tam thi kau tamkan raksa bon kan lamat raksa memelihara raksa dengan raksa duai kap disempurna kan duai kap kan tham hai sombun rukunya kap kan ruku khong khau rukunya ruku mereka kap kan ruku khong pok khau dan sujudnya atau peti rukunya le tham hai sombun kap kan sujud khong khau sujud mereka dan baca-bacaannya baca-bacaan mereka le tham hai sombun kap การอ่านของเขา
ฮะดิสัมปรนะกันนะดิสัมปรนะกันรุกุญญ์ dan sujudnya dan baca-bacaannya yakni di dalam salat นะทําให้สมบูรณ์กับการรุกุกับการสุญูดกับการอ่านของเขานะทําให้สมบูรณ์ยะนี่ดีดาลัมศอลาตทําให้สมบูรณ์ในตอนละหมาดในการละหมาดในการละหมาดทีนี้อะดอละญะวับมะไรกออิตูญะวับบารังเซียพอที่เราทําการอธิบายจากคำว่ามะไรกอมาโกมะไรกออันนี้บาโกบารังเซียโปจะว่าจากบารังเซียโปนะอาตอละนะก็มีสมบัติยังอิตูกาละมาดนั้นนูดนะก็เป็นอาตอละก็เป็นสมบัติยังอิตูกาละมาดนั้นเป็นอะไรนูดนะเป็นแสงรัศมีเป็นนูดนะbaginya bagi mereka nah ให้กับเขา dan adalah ia salat atau ia sembahyang nah dan adalah lepen ia sembahyang itu nah lamatan เป็นอะไร kafarah nah เป็น kifarat nah ถ้าอ่านเป็นยาวีนะเป็นกีฟารัตเป็นสิ่งที่ลบล้างบาปบากีเซกาโลโดโซญอให้แก่บรรดาบาปญโญมะไรกอนะให้แก่บรรดาบาปของเขานะบาปไหนล่ะศีฟัตให้โดโซศีฟัตให้เซกาโลโดโซบาปไหนล่ะที่ละหมาดมันจะไปลบได้เนี่ยเซกาโลโดโซยังเกิดเจลนะบาปซึ่งที่เล็กนะยังเกิดเจลสีฟัดในสกัลโลตโซแสดงว่าละหมาดนี่มันไม่ลบบาปใหญ่ละหมาดนี่มันทำการกีฟารัตบาปเล็กเท่านั้นเห็นไหมขยันกูมูเดียนกาตาอัลลาฮีอามารอนาบิฮาวะฮามาฮิมาฮาวมาติลกาบาอิริวัลฟาวาฮิชิวัลมาอาซีวัลมันฮียาติอันอันนุลัมอันอันนุลัมมะนะนาลุมมะไม่ใช่นุลัมมะอันอันนาลุมมะบิซาลิกัลฮิมะบิกวาติอินนุซูซิวัซซะวาจิริวัรริวายะห์ความหมาย Tuhan yang menyuruhkan Tuhan yang menyuruhkan kita dengan sembahyangDan meneguh ia akan segala barang yang diteguhnya. Sebesar-besar dosa yang besar. Nah, yakni segala dosa-dosa yang besar dan yang keji dan yang keji-keji. Dan segala maksiat dan segala yang diteguhkan daripadanya.Daripada bahwa kita kerjakan dengan demikian yang diteguhnya itu dengan segala nas yang putus yang menakutkan dan dengan segala ayat. Nah, wangai. Bahwa Tuhan yang menyuruhkan kita. Nah, Prajau yang menyuruh pusing sangcai pusing bancaกันกีตอกับเรานะผู้ซึ่งบัญชากับเราบัญชาด้วยงานสมบัติยังด้วยกับการละหมาดบัญชาให้ทำการละหมาดด้วยงานตาลกที่มันอยู่รกนะบัญชาให้ทำการละหมาดพระเจ้าดานเมเนกะนะดานเมเนกะนี่อัตบดีดานมันอยู่รกนะอัตบดียังอัตบดีมันอยู่รกกันDan Tuhan yang meneguh. Nah, yakni dan Tuhan yang meneguh. Le prajau pu seng ham. Meneguh. Iyo Tuhan. Iyo kemana Tuhan. Dan meneguh iyo Tuhan. Le. Nah, ham. Iyo Tuhan. Nah, prajau ni ham. Akan segala barang yang diteguhnya. Nah, ham.กับบรรดาบารังยังสิ่งซึ่งที่ดีเตก็โยนะถูกห้ามอ่า
ติดตะก็ย่อย่อกลับไปไหนฮะย่อกลับไปหาบารังยังนะห้ามอาการเสกาลบารังยังห้ามกับบรรดาสิ่งซึ่งที่ติดตะก็ถูกห้ามอย่างนี้บารังยังตะก็โอเลอัลลอฮ์เข้าใจไหมดีเตอร์ก็ถูกห้ามโยนามันโยบารังอย่างสิ่งนั้นsebesar besar dosa yang besar yakni segala dosa-dosa yang besar nah sebesar-besar dosa yang besar nah ที่ใหญ่ที่สุดนะของบาป sebesar-besar dosa nahที่ใหญ่ที่สุดนะ sebesar-besar dosa ของบาปยังเบสัดนะที่ใหญ่หมายถึงว่าที่ใหญ่ที่สุดของบาปที่ใหญ่นะเห็นไหมบาปใหญ่นะมีหลายแต่ที่ใหญ่ที่สุดจากบรรดาบาปใหญ่เห็นไหมยะนี่ยะนี่ยะนี่ตัฟซีรไอ้ sebesar-besar dosa yang besar บาปที่ใหญ่ที่สุดนะของบาปใหญ่เนี่ยยะนี่คือเซกาโลโดโซโดโซยังเบสัดดันยังเกจีเกจีบันดาบาปนะเซกาโลโดโซโดโซบันดาบาปยังเบสัดที่ใหญ่ดันยังเกจีเกจีนะบันดาบาปที่ใหญ่และที่น่ารังเกียจอีกดันยังเกจีเกจีดันยังเกจีเกจีเนี่ยต่อไปที่ยังเบสัดก็แหละอัลลอฮ์ได้ห้ามเราจากบรรดาสิ่งที่ถูกห้ามกับสิ่งนั้นนะนั่นก็คือนั่นก็คือที่ใหญ่ที่สุดของบาปใหญ่คำว่าที่ใหญ่ที่สุดของบาปใหญ่เนี่ยยะนี่คือบรรดาบาปที่ใหญ่และที่น่ารังเกียจบรรดาบาปที่ใหญ่และที่น่ารังเกียจด้วยนะDan segala maksiat dan segala maksiat atau apa itu atau apa itu dosa sebesar-besar dosa nah yakni dan menegah ia akan segala barang yang ditegahnya segala maksiat nah le ham พระองค์นั้นกับบรรดาสิ่งที่ถูกห้ามกับมันกับสิ่งนั้นนะก็คือบรรดามักซิยัตมักซิยัตทั้งหลายเข้าใจมั้ยอิบารัตตรงนี้เนี่ยยังมันเข้าใจมั้ยฮะ sebesar-besar dosa นั้นเป็นบาดัลให้กับBarang yang diteguhkan sebesar-besar dosa nan pen badal hai kap barang yang diteguhkan thamai khao chai omai omai na dan na duai di na dan meneguh iyo lo pe nai ni ka pe nai ni iyo tuhan chamai la le ham iyo tuhan phrajao ni ham arai akan segala barang yang diteguhnyoห้ามกับบรรดาสิ่งบารังยังซึ่งที่ดีตึกก็ถูกห้ามโยกับมันกับอะไรล่ะกับบารังยังโยนกับหาบารังยังกับสิ่งนั้นแหละอัลลอฮฺตาลาห้ามนะกับบรรดาสิ่งที่ถูกห้ามกับมันอะไรล่ะสิ่งที่ถูกห้ามกับมันน่ะบาดัลให้กับบารังยังดีตึกก็โยนสิ่งที่ถูกห้ามกับมันน่ะsebesar besar dosa yang besarที่ใหญ่ๆที่สุดนะของบาปใหญ่อะไรคือความหมายของคำว่าที่ใหญ่ที่สุดของบาปใหญ่ยะนี่คือเซกาโลโดโซโดโซยังเบซาดดันยังเกจิเกจินั่นก็คือบรรดาบาปที่ใหญ่แล้วและมีความน่ารังเกียจอีกเจ๋งไหม
นั่นเลยที่ใหญ่ที่ใหญ่ที่สุดจากบรรดาบาปใหญ่เห็นไหมdan segala maksiat dan segala maksiat ni atap ไปที่ sebesar-besar dosa ก็คือเป็นบาดัลให้กับบารังยังดีเตกอเช่นเดียวกันใช่ไหมและห้ามพระองค์นั้นจากบรรดาสิ่งที่ถูกห้ามกับมันกับสิ่งนั้นอะไรล่ะsegala maksiat เราเอาคำว่า segala maksiat เนี่ยไปแทนที่ sebesar-besar dosa เลยเพราะอะไรเพราะมันอาตอบกลับไปตรงนั้นนะเวลาเราแต่งประโยคใหม่เนี่ยมันก็ได้ว่าดันเมนกอฮ์อิโออัลลอฮ์อากันเซกาโลบารังยังดิเตกอฮ์โยเซกาโลมาซียดเข้าใจไหมและห้ามพระองค์นั้นอากันเซกาโลบารังยังดิเตกอฮ์โยกับบรรดาสิ่งที่ถูกห้ามกับมันกับสิ่งนั้นอะไรล่ะถูกห้ามอีกเซกาโลมาซียดนะบรรดามาซียดบรรดาการฝ่าฝืนทั้งหลายอัลลอฮ์ฮะ dan segala yang diteguhkan daripadanya nah nah dan segala yang diteguhkan daripadanya dan segala dan ni atau ไปที่เดิมatau ไปที่ sebesar-besar dosa ใช่ไหม yaitu เราตั้งประโยคใหม่ dan meneguh ya Allah และ Allah ya Tuhan และ Tuhan เนี่ยได้ทำการห้าม akan segala barang yang diteguhnya กับบรรดาสิ่งที่ถูกห้ามกับมันกับสิ่งนั้นนะอะไรล่ะสิ่งนั้น segala yang diteguhkan dioSegala yang diteguh daripadanya benda sing sing ที่ถูกห้ามนะ segala yang diteguhkan sing sing ที่ถูกห้ามyakni perkara yang meneguh oleh Allah คำว่า yang diteguhkan เนี่ยก็คือ yakni perkara sing sing yang meneguh oleh Allah singที่ห้ามโดยอัลลอฮฺตะอาลานะดิเตกอกันดาริปาโดโยดาริปาโดเซกาโลเห็นไหมห้ามจากบรรดาสิ่งนั้นทั้งหมดนะดิปาโดโยดาริปาโดเซกาโลยังดิเตกอกันนั่นแหละนะห้ามจากบรรดาสิ่งนั้นทั้งหมดฮะดาริปาโดบาวกิโตเกิร์จอกันฮะทีนี้เอาเลยดาริปาโดอีกแล้วจากอีเล่ daripada ตรงนี้ตะลบที่ไหนฮะตะลบที่เมเนกอบรรทัดบนดันเมเนกออิโออากันเซกาโลบารังยังดิเตกอกันโยน่ะฮะ daripada ตรงนี้เนี่ยตะลบที่เมเนกอตรงนั้นแหละเข้าใจไหมแล้วก็คือดันเมเนกออิโอน่ะเล่ได้ห้ามพระองค์นั้นก็คือตุฮันเนี่ยห้ามเมเนกอห้ามDaripada bahwa kita kerjakan dengan demikian. Bagaimana ni? Ham. Dua dina. Daripada ni tak luk peti. Menegah ni. Ham. Daripada bahwa kita kerjakan dengan demikian yang diteguh. Yang diteguhnya itu. Alek. Ham. Daripada cakBahwa kita kerja nah จากการที่เรานั้นไปทำ daripada bahwa kita kerjakan nah ham จากการที่เรานั้นไปทำกันกับนะไปทำdengan กับ demikian กับสิ่งดังกล่าวกับสิ่งดังกล่าวคำว่าอัลลอฮฺตะอาลาห้ามจากบรรดาบาปใหญ่ทั้งหลายบรรดามะซียัตทั้งหลายบรรดาสิ่งที่พระองค์ห้ามจากมันอัลลอฮ์ห้ามสิ่งนั้นห้ามอะไรล่ะห้ามยังไงห้ามไม่ให้เราไปทำสิ่งนั้นใช่ไหมห้ามดาริปาโดบาวกิโตเกิร์โยกันดึงันดิมิเกียนนะดิมิเกียนกับสิ่งนั้นสิ่งนั้นน่ะสิ่งไหนบาดัลยังดิเตกโยสิ่งนั้นก็คืออะไรสิ่งที่ถูกห้ามโยกับมัน
นะยังตีตึกก็โยโยโยยังดีอ่ะอีตูนั้นฮะดูต่อนะ dengan segala nas yang putus ต้องdengan อีกแล้ว dengan นี่ตลกที่ไหนdengan เนี่ยนะตะลกตะนาซุกลับไปที่สองที่ตะลกไปที่เมืองยูโรและตะลกไปที่เมืองเนโกทำไมตุฮันยังเมืองยูโรกันกิโตะ dengan sembahyang dan เมืองเนโกนะเมืองเนโกเมืองเนโกตรงนั้นก็ตะลกไปที่นั่นเหมือนกันฮะ dengan segalaDengan segala nas yang putus. Nah, Allah Ta'ala syai kap kalamat. Leham jak bandar sing di pra ungham. Tang lain na. Syai leham nan. Dengan segala nas. Yakni dengan segala dalil. Nah, duai kap bandar laktan. Segala nas. Yakni segala dalil. Nah, yang putus. Nah, ti chat jen dekat.ยังปุตุสนะซีฟัตไอเซกาลอนัสบรรดาหลักฐานซึ่งที่ชัดเจนเด็ดขาดนะซีฟัตซีฟัตให้เซกาลอนัสยังมนาคตกันซีฟัตที่สองให้กับเซกาลอนัสบรรดาหลักฐานยังมนาคตกันนะที่นะทำให้สะพึงกลัวหลักฐานเหล่านั้นเนี่ยทำการขู่คนไม่ละหมาดเนี่ยจะต้องได้รับโทษฆ่าโทษอย่างนั้นอย่างนี้Ya. Dan dengan segala ayat dan ni atau apa ni segala nas ya kan atau apa ni dan atau apa ni dengan segala nas ya kan dan dengan segala ayat ni atau apa ni dan dengan segala nas Allah Ta'ala syai hai lamat leham jak benda sing di tuan telah ni neng syai lehamด้วยกับบรรดาหลักฐานที่ชัดเจน2ดันดึงันซึกะลออายะห์และใช้และห้ามนั้นดึงันซึกะลออายะห์ด้วยกับบรรดาอายะห์อายะห์ต่างๆเข้าใจมั้ยยามันทันมั้ยอ่ะเราเขียนให้ดีนะรอยะไปไหนตะลกไปไหนนะkemudian kata wassalatu wassalamuعلى سيدنا محمد عبده ورسوله سيد السادات وعلى آله وأصحابه ما دامت الأرض والسماوات dan rahmat dan salamnya atas penghulu kita Nabi Muhammad hambanya dan pesuruhnyaPenghulu segala penghulu dan atas segala keluarganya dan sahabatnya selama masa berkekalan 7 patla bumi dan 7 patla langit. Wallahu ta'ala a'la wa a'lam.